วันศุกร์ตี้ 1 เดือนมีนาคม พุทธศักราช 2567 ซึ่งตรงกับเดือน 5 เหนือ เดือน 3 ใต้ แรม 6 ค่ำ เป๋นวันศุกร์ เป๋นวันสุดท้ายของสัปดาห์ วันตี้ 1 ของเดือนมีนาคม ก็จะย่างเข้าในเดือนของภาคฤดูร้อน ภาคฤดูร้อน หน้าฮ้อน ก็หน้าฮ้อนนี่ก็ต้องป้องกั๋นเรื่องฟืนเรื่องไฟ ไฟไหม้ไต้ลาม ขี้ยงขี้เยียก็หยุดเผากั๋นนะ ตางก๋านบ้านเมืองเปิ้นก็ประกาศกั๋นไปทั่ว PM.25 ฝุ่นละอองตี้เฮาหายใจ๋เข้าไปเนี่ย มันไปสะสมหมักหมมอยู่ในร่างก๋ายเฮา ทำหื้อบ่ค่อยสบาย เป๋นไอคอกๆ แคกๆ ตางตี้ดีก็อยู่ตี้หื้อมันปลอดโปร่งโล่ง นี่ก็ต้องระมัดระวัง หน้าร้อน ตี้ต่างประเทศ ญาติโยมตี้ประเทศอเมริกา รัฐเท็กซัส รัฐเท็กซัสอเมริกา ไฟไหม้ป่า เป๋นหลายพันไร่อะ ไฟไหม้ป่า ไฟป่านี่นะ โอ้ ไหม้จ๋นบ่เหลือบ่หลอหยัง นี่ดูข่าวทั่วโลก มันเป๋นภาวะเกิดภาวะโลกร้อนเกิดขึ้น เพราะฉะนั้นก็ต้องระมัดระวัง บ้านเฮาขี้เยียขี้โก๋งทุกตี้ทุกแห่ง ตี้กวาดสะสมหมักหมมไว้ หื้อเอาฝังเน่อญาติโยม หื้อเอาฝังเก็บไว้ อย่าไปเผา อย่าไปเผา อย่าไปเบิร์นมันเตื้อ มันเป๋นฝุ่นละอองตี้เกิดขึ้น ตางนายอำเภอฝางก็มีหนังสือแจ้งมา ตางวัดพระพุทธบาทอุดมเนี่ย แจ้งมาโดยตรงเลยนะ เพราะว่าตี้บ้านเฮาเนี่ยมักจะลักเผากั๋นบ่อย ลักเผากั๋นบ่อย มันเป๋นตี้ใก้สนามกีฬา สนามกีฬาเปิ้นมาออกก๋ำลังก๋ายต๋อนเย็นต๋อนค่ำ ได้ฮับกลิ่นควันไฟเข้าไป มันก็บ่ค่อยปลอดภัยเกี่ยวกับโรคภัยไข้เจ็บ เพราะฉะนั้นต้องขอร้องญาติโยมท่านสาธุชนท่านตังหลาย อย่าฟืน อย่าไปเผาไหม้ป่าต่างๆ เพื่อจะได้หื้ออยู่อย่างสุขสบายทั้งร่างกายและจิตใจ๋ของเฮาและท่านตังหลาย วันนี้วันตี้ 1 แล้วเน่อ และญาติโยม วันตี้ 9 เน่อญาติโยม วันตี้ 9 วันเสาร์หน้านี่นะ เสาร์วันพูกนี้เฮาก็ยังมาวัดกั๋นอยู่ โทษ มาวัดมาไหว้พระสวดมนต์ ขึ้นกรรมฐาน เดินจงกรมเจริญสมาธิภาวนา ตี้แหล่งประพฤติปฏิบัติธรรมแหล่งตี้ 21 ของจังหวัดเชียงใหม่ ก๋านได้ไปวัดไปวาก็เป๋นก๋านดี ได้ไปดูทำความสะอาดเช็ดถูสถานที่ ได้ไปปะไปปบคุ้นเคยกั๋น แล้วก็วันเสาร์ตี้ 9 ปู๊นก่อน เฮาจะได้ตานตุง ตานตุงใจ๋ ตานตุง 12 ราศี ต๋อนนี้ศาลาช่างตี้ทาสีเขียนจื้อเขียนนามของศรัทธาญาติโยม ติดตี้สถานตี้ต่างๆ มันบ่เสร็จดีเตื้อ ทีแรกจะตานวันตี้ 1 เนี่ย มันบ่เสร็จดีเตื้อ ก็ยกยอดไปเน่อ วันตี้ 9 ตรงกับเดือน ตรงกับเดือนดับพอดี เดือนดับ ณ ตี้ศาลาก๋านเปรียญนะ ไปจุไปจุมกั๋นตี้หั้น จะได้ถวายตานพร้อมกั๋น ตานตุง ตานตุง ใผมีเสา มีจ้อ มีตุง ตี้ได้ปู๋จาแล้ว เฮาก็จะได้ปักกั๋นในวันตี้ 9 วันเสาร์ตี้ 9 ตรงกับเดือน 5 เหนือดับนะ ตี้ศาลาก๋านเปรียญวัดพระพุทธบาทอุดม แจ้งหื้อศรัทธาญาติโยม ต้านสาธุชนตังหลายได้ฮับทราบมา ณ โอกาสนี้ วันนี้ได้มาปะมาปบศรัทธาญาติโยมท่านสาธุชนตังหลาย ก็จะเอาสารธรรมคลังธรรมมาฝากหื้อแก่ศรัทธาญาติโยม วันนี้เอาเรื่อง ธารโสตถิกถา ธารโสตถิกถานี่ว่าด้วยสวัสดิมงคลในภรรยา ตี้เอาเรื่องของภรรยา เรื่องของคู่ชีวิตของศรัทธาญาติโยมมาอู้มาจ๋า เพราะว่าคู่ชีวิตตี้ได้สมรสแต่งงานกั๋นนี่ก็หมายความว่าจะมั่งมีสีสุข มีเงินมีทอง ถ้อยทีถ้อยอาศัยอยู่ร่วมกั๋นอย่างมีความสุขนั้น มันก็ต้องอาศัยหลักธรรม หลักธรรม หลักธรรมตี้อยู่ร่วมกั๋น ตึงวันตึงวันนี้เฮาบ่ได้คำนึงเถิงหลักธรรม แต่ก่อนนี่เปิ้นจะแต่งงงแต่งงานกั๋นเนี่ย โมกขอาจ๋ารย์แต่ก่อนเปิ้นมาดูวันเดือนปี๋เกิด วันเดือนปี๋เกิด โชคชะตาราศี คนได้เกิดปี๋นั้น คนเกิดปี๋นี้ บ่ว่าแม่ญิงป้อจายเนี่ย มันจะเข้ากั๋นได้ก่อ อยู่กั๋นได้เมินก่อ จะเป๋นคู่บารมีร่วมสร้างสรรค์ หื้อครอบครัวมีความสุขก่อเนี่ย เปิ้นจะผ่อวันเดือนปี๋เกิด ถ้าเข้ากั๋นได้เปิ้นก็จะจัดก๋านแต่งงงแต่งงานกั๋นนะ มัดมือตือขวัญ ผู้เฒ่าผู้แก่ก็มาเป๋นสักขีพยาน เนี่ยญาติโยมต้านสาธุชน แต่ในพระไตรปิฎก ในพระไตรปิฎกตี้พระพุทธเจ้าก็ตรัสไว้ ในพระไตรปิฎกเล่มตี้ 27 หน้า 1508 ในมหามังคลชาตกะ ทศกนิบาต ขุททกนิกาย ชาตกนิบาต พระพุทธเจ้าตรัสเป๋นภาษาบาลีว่า โทษ ตัสสะภริยา ตุรยวา สมัคคา อนุปตา ธัมมกามา ปชาตา โกริยิตา ศีลวติ ปริปุตตา มะเรสุเว โสฏฐานัง ตถาหุง แปลว่า ผู้ใดมีภรรยาซึ่งมีวัยเสมอกั๋น อยู่ร่วมกั๋นด้วยความปรองดอง ประพฤติต๋ามใจ๋กั๋น เป๋นคนชอบธรรมะ ให้กำเนิดบุตรได้ มีศีลโดยสมควรแก่ตระกูล รู้จักปรนปฏิบัติสามี ท่านยกย่องคุณความดีในภรรยาของผู้นั้นว่า เป๋นสวัสดิมงคลในภรรยาทั้งหลาย อันนี้เปิ้นก็อู้นะ เรื่องของคู่ชีวิตของภรรยา ตี้จะมาอยู่ร่วมกั๋นอย่างสร้างสรรค์และมีความสุข เปิ้นจะเอาหลักธรรมะเป๋นตี้จั้งตี้เปิ้ง ผู้ใดมีภรรยาซึ่งมีวัยยะ อายุเสมอกั๋นเนี่ยนะ ส่วนมากก็สามีจะแก่ไปสักปี๋สองปี๋ อยู่ร่วมกั๋นด้วยความปรองดอง ประพฤติต๋ามใจ๋กั๋น เป๋นคนชอบธรรมะ ให้กำเนิดบุตรได้ มีศีลโดยสมควรแก่ตระกูล รู้จักปรนปฏิบัติสามี ท่านยกย่องคุณความดีในภรรยาของผู้นั้นว่าเป๋นสวัสดิมงคลในภรรยาทั้งหลาย นี่จะได้อธิบาย หื้อศรัทธาญาติโยมท่านสาธุชนตังหลายได้ฮับทราบ ว่าคนเฮาตึงวันเนี่ยนะ ตี้เฮาได้ยินข่าว ได้ทราบข่าว ได้หันข่าว อี่ล้อต่อเถียงผิดเถียงกั๋น ฆ่าฟันบั่นแตง บางคนมีลูกมีเต้าแล้วก็เป๋นบ้านแตกสะแหลกขาด อยู่ตวยกั๋นบ่ได้ เพราะอะหยัง เพราะบ่เข้าใจ๋กั๋น และบ่มีศีลมีธรรมอยู่ตวยกั๋น บ่ถ้อยทีถ้อยอาศัย แล้วก็บ่ฮู้จัก เคารพนับถือหน้าตี้ซึ่งกั๋นและกั๋น อันนี้ก็ทำความเดือดร้อนนะ ทำความเดือดร้อนหื้อแก่ครอบครัวนั้นๆ ได้ยินข่าวอย่างสม่ำเสมอนะญาติโยมนะ ทีนี้หลักธรรมะในตางพระพุทธศาสนานี้เปิ้นก็มีหลักธรรม หลักธรรมเป๋นเบื้องต้น เป๋นเบื้องต้นหื้อเฮาได้ศึกษาเข้าใจ๋ว่า หลักธรรมตี้เป๋นเบื้องต้นตี้อยู่ร่วมกั๋น ว่าหน้าตี้ของภรรยาตี้ดีนั้น พระพุทธเจ้าตรัสว่า นึ่ง โดยยกย่องนับถือว่าเป๋นภรรยานะ สามีเนี่ยต้องยกย่องเทิดทูนว่าเป๋นภรรยาออกหน้าออกต๋า บ่ใจ้ลับก้านบังใบ มีกิ๊กมีเกิ๊ก มีนึ่งมีสอง อันนี้เป๋นความซื่อสัตย์ของครอบครัว ฮิก็มา หาหยังก็ขึ้น สอง โดยไม่ดูหมิ่น โดยไม่ดูหมิ่นว่าภรรยานั้นจะมีชาติตระกูลใด เมื่อเราตกลงปลงใจกันแล้ว มาอยู่ด้วยกันแล้ว ก็ไม่ดูหมิ่นดูแคลนว่าเขาจะตุ๊กข์ยาก ยากกั้น ยากจนหยัง ถือว่ามาอยู่ด้วยกั๋นก็เสมอกั๋น มีศีลเสมอกั๋น มีความปรองดองสมานฉันท์ อยู่ร่วมกั๋นอย่างมีความสุข โดยไม่ดูหมิ่น สาม โดยไม่ประพฤติล่วงใจ อันนี้สำคัญมากญาติโยม ป้อจายเนี่ยเปิ้นว่า นั้นจ้างประพฤติล่วงใจ หันภรรยาของตนเองเก่าค่ำคะ แก่ตั๋วขึ้นมาก็แบ่งใจ๋ไปหื้อคนอื่น ก็แป๋งกระเป๋าอะ แป๋งกระเป๋าของตั๋วเองหื้อกับคนอื่นละ ญาติโยม นี่พระพุทธเจ้าสอนว่าไม่ประพฤติล่วงใจภรรยาของตน สี่ โดยมอบความเป็นใหญ่ให้ มอบความเป็นใหญ่ให้ในบ้านในจองในครัวเรือน บางทีก็หื้อเก็บสตุ้งสตางค์ เก็บสตุ้งสตางค์กระเป๋า ผู้หญิงหรือภรรยาของเฮาเนี่ยเปิ้นจะเก็บเซฟดี อะหยังเป๋นรายขึ้นรายจ่ายเก็บไว้เป๋นสัดเป๋นส่วน บางทีก็จ่ายหื้อสามี ใจ๊ตะอ้อนตะอี้ นี่ก็จะมาแห่งความสุข ความสุข ข้อห้า โดยให้เครื่องแต่งตั๋ว อันนี้สำคัญเน่อญาติโยม โดยให้เครื่องแต่งตั๋วเนี่ย เมื่อมีแต่งงงแต่งงานแล้วก็ ภรรยาก็จะไปฮู้จักแต่งเนื้อแต่งตั๋วพ่อง จะไปผมยุ่งตักหยักปากแห้ม นุ่งผ้าอาภรณ์หยังก็หื้อมันตันสมัย โดยป้อจายสามีเนี่ย โดยให้เครื่องแต่งตั๋ว อันนี้ห้าประก๋านเนี่ยเป๋นทิศเบื้องหลัง ภรรยาสามีพึงจะบำรุงด้วยสถานห้า เนี่ย อยู่ด้วยกั๋นก็จะมีความสุข มีความเจริญกุ้มเฒ่าเต้าต๋าย บ่รังเกียจเดียดฉันกั๋น เมื่อภรรยาได้บำรุงฉะนี้แล้ว นะ ก็จะต้องย่อมอนุเคราะห์สามีด้วยสถานห้า นะ นึ่ง จัดก๋านงานดี จัดก๋านงานดีในระหว่างบ้านครอบครัวครัวเฮือน จัดไว้เป๋นยักษ์เป๋นยัง สะสางล้างส้วย คกไหตะไลป้า จะไปหื้อเหี้ยหายยายหยาด เก็บไว้เป๋นอย่างเป๋นอย่างนะ เสื้อผ้าอาภรณ์ตี้นอนหมอนมุ้ง เสื้อของสามี เสื้อของผัว ผ้าครัวต่างๆ จะไปสูนกั๋น จะไปสูนกั๋น นี่ของป้อจาย นี่ของแม่ญิง เอาไว้เป๋นยะเป๋นอย่าง สูนกั๋น มันข่มกั๋นวะนะ มันข่มกั๋น ข่มก็ทำหื้อป้อจายบ่มีสง่าราศีนะ เดินก้มหัว เดินก้มหัวนี่มันข่มกั๋น เปิ้นบอกโบราณ เวลาจะนอนเมื่อคืนก็ป้อจายนอนตางซ้าย แม่ญิงนอนตางขวา ก่อนจะนอนยังยกย่องกราบ กราบป้อจาย กราบสามีก่อน นี่ญาติโยมนะ อาจจะไปข่มกั๋น สอง สงเคราะห์คนข้างเคียงของสามีนะ ถ้าเป๋นภรรยาสงเคราะห์คนข้างเคียงของสามี อู้จ๋าขานเพราะเสนาะโสด คนข้างเคียงจะเป๋นญาติ เป๋นป้อ เป๋นแม่ เป๋นปี้ เป๋นน้อง สงเคราะห์ซึ่งกั๋นและกั๋น สาม ไม่ประพฤติล่วงใจ๋สามี อันนี้นะ ไม่ประพฤติล่วงใจ๋สามี โอ้ เฮาไปผ่อข่าว บางทีลวงเปิ้นมาฆ่าผัวตั๋วเก่าอะ เฮ้อ ฆ่าผัวตั๋วเก่า มันตึงบ่ดีแต๊ๆ นะ บ่ดีแต๊ๆ อันนี้เปิ้นบ่ฆ่าบ่คบนะ ในหลักธรรมเปิ้นว่า ล่วงเกินนอกใจ๋สามีของตนเอง ไว้ใจ๋บ่ได้ ต๋าล็อกแล็กล็อกแล็ก ไว้ใจ๋บ่ได้ สี่ รักษาทรัพย์ตี้หา ตี้สามีมาได้ เก็บเช็บไว้ รักษาทรัพย์ตี้สามีหามาได้ เก็บเช็บรักษาไว้ เอาไว้กิ๋นไว้ตาน ไว้ทำบุญสุนตาน ห้า ขยันไม่เกียจคร้านในกิจการทั้งปวง เนี่ย ขยันไม่เกียจคร้านในกิจการทั้งปวง บ่ใจ้ว่าสามีบ่อยู่ไปก๋านไปงานเกาะกุมรุมรา ไปเล่นไพ่อะ ไปเล่นไพ่ เล่นถั่วโปไฮโล เกาะกุมกั๋น ไปเล่นอันไพ่กบดำกบแดง เนี่ย ญาติโยมต้านสาธุชนตังหลาย พระพุทธเจ้าสอนนะ สอนหื้อเฮาอยู่ร่วมกั๋นอย่างสร้างสรรค์ อย่างมีความสุข ระหว่างครอบครัวสามีภรรยาต้องมีคุณธรรม มีธรรมะ วันนี้เอาเรื่องสามี ผู้ใดมีภรรยาตี้มีวัยเสมอกั๋น มีธรรมะ มีความทิฐิ มีความเห็นเสมอกั๋น มีอะหยังจ้วยเหลือเฟือฟายซึ่งกั๋นและกั๋นได้ เวลาเจ็บไข้ได้ป่วย ดูแลกั๋น บ่ทิ้งบ่ขว้างกั๋น อันเนี้ยเป๋นภรรยาตี้เป๋นมงคล เป๋นสวัสดิมงคลในภรรยาของตน จึงเป๋นหลักธรรมตี้นำมาฝาก คือแก่ศรัทธาญาติโยมต้านสาธุชน มันเป๋นธรรมดา คนเฮาเกิดมาเนี่ย ปอจะมีเหย้ามีเรือน เป๋นครอบเป๋นครัวก็ตั้งเหย้าตั้งเรือน สืบลูกสืบหลานกั๋นต่อไป คนตี้จะสืบลูกสืบหลาน พระพุทธเจ้าว่าเป๋นคนสร้างสรรค์โลก สร้างโลกคือเกิดขึ้น แต่ต้องมีคุณธรรม มีธรรมะ โดยเฉพาะอย่างยิ่งอยู่ตวยกั๋นหื้อมีศีลมีธรรม ศีลห้าอย่าได้ไปขาดตกบกพร่องนะ ศีลห้านี่อย่าขาดตกบกพร่อง ศีลข้อนึ่ง คือเว้นจากก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนซึ่งกั๋นและกั๋น ลงไม้ลงมือกั๋น ศีลข้อตี้สอง จะไปลับก้านบังใบ ได้เงินได้ทองก็เก็บเช็บเอามาใจ๊จ่าย ทำบัญชีครัวเรือนเก็บไว้เป๋นยักเป๋นยัง ศีลข้อตี้สาม อย่าไปละเมิดของรักของชอบใจ๋ เล่นจู๊สู่นาง นอกอกนอกใจ๋ทั้งสามีและเมียแปงของตนเองนะ พุทธเจ้าบัญญัติศีลข้อสามไว้ หื้อครอบครัวนั้นได้มีความสุข มีความเจริญ มีความรุ่งเรือง ศีลข้อตี้สอง อย่าไปอู้ปดบดเท็จ จุหลอกลวงกั๋นนะ อู้แต่กำสัตย์กำซื่อ กำจริงกำสัตย์เป๋นกำตี้ไม่ต๋าย ไม้ขอ ไม้เหล็ก ไม้งอ ไม้งอใช้เป๋นขอ เหล็กงอใช้เป๋นเคียว คนคดอย่างเดียวใช้ก๋านไม่ได้ ญาติโยมนะ คนคดอย่างเดียวใช้ก๋านบ่ได้ เพราะฉะนั้นโบราณเปิ้นว่า ไม้ขอ ไม้งอใช้เป๋นขอ เหล็กงอใช้เป๋นเคียว คนคดอย่างเดียวใจ๊ก๋านบ่ได้ นี่สำคัญนะ อย่าไปคด อย่าไปโกงกั๋น ลับก้านบังใบ อย่าไปมุสาพูดเท็จ อู้จ๋าตี้เป๋นสัพพะวาจ๋าความจริงต่อกั๋น ข้อตี้ห้า อันนี้อยู่ตวยกั๋น อย่าไปกิ๋นเหล้าเมายา อย่าไปบุบหูตีต๋ากั๋นนะ บางตี้ บางครอบครัวก็ ผัวแก้วเมียแก้ว ผัวแก้วเมียแก้ว ผัวก็แก้วเมียก็แก้ว จ๋นกั๋นกิ๋นเหล้าเมากั๋น เดี๋ยวทะเลาะเบาะแว้งกั๋นละ ระแวงกั๋นละ ญาติโยม เปิ้นว่าผัวแก้วเมียแสง ผัวแปงเมียรัก เป๋นผัวแก้วเมียแสง ผัวแปงเมียรัก อยู่ถ้อยทีถ้อยอาศัย อยู่ตวยกั๋นด้วยความร่มเย็นเป๋นสุข นี่หื้อมีศีลห้า ญาติโยม ศีลห้าเนี่ยเป๋นศีลนำมาแห่งความสุข ความเจริญ ความรุ่งเรือง ความวัฒนาถาวรอันจักเกิดมีขึ้น นี่ฝากไว้ คือแก่ญาติโยมท่านสาธุชนตี้เฮายังครองเรือน ยังมีเย้ามีเรือน เป๋นป้อเป๋นแม่ อยู่ตวยกั๋น แก่เฒ่าเข้ามาเอากั๋นเป๋นป้อเป๋นแม่ เฮาจะฮ้องว่าป้อมันแม่มัน มีลูกมีหลานเต๋มบ้านเต๋มเมือง จะไปผิดจะไปเถียง จะไปด่ากั๋นด่าทอกั๋น ส่องหน้าต่อลูกต่อหลาน เขาได้ฮู้ได้หันเขาเป๋นตั๋วอย่างตี้บ่ดีนะ เล่นหยังกิ๋นเหล้าเมายา หื้อลูกหื้อหลานได้หัน เป๋นตั๋วอย่างตี้บ่ดี ตั๋วอย่างตี้บ่ดีจะไปหื้อลูกหื้อหลานได้หัน นี่ฝากไว้เป๋นหลักคิดระหว่างสามีภรรยา เรียกว่าสวัสดิมงคลในภรรยา ภรรยาตี้จะเป๋นมงคลกับครอบครัว หิมาก้าขึ้น อยู่โดยความร่มเย็นเป๋นสุข โดยอาศัยหลักธรรม มีสมานฉันท์ มีความปรองดองรักใคร่ซึ่งกั๋นและกั๋น ถ้อยทีถ้อยอาศัยกั๋น เจ็บไข้ได้ป่วย ดูแลซึ่งกั๋นและกั๋น จะไปทิ้งกั๋น จะไปขว้างกั๋นนะ อันนี้ฝากไว้ วันนี้ได้มาปะมาปบกั๋นภาคเจ๊า บืดก็จะมาปะหันครั้งนึ่ง วันนี้วันศุกร์นะญาติโยมนะ แต่ว่าจะมาปะกั๋นในปั๊ว เวลาสัก 9 โมง เพราะมีงานเตสน์ วันนี้จะไปเตสน์ตี้งานศพวัดเจดีย์งามก่อน เตสน์งานศพแล้วก็จะได้ขึ้นมาออกรายก๋าน แป๋งน้ำมูกน้ำมนต์หื้อแก่ศรัทธาญาติโยมท่านสาธุชนตังหลาย แต่ว่ามีแม่สายบุญอุ่นใจ๋ แม่เปิ้นลุกปุ้น จอมตองมา ลูกจอมตองมาแวะ มาแวะก็ด้วยร่วมทำบุญ เป๋นค่าน้ำค่าไฟอยู่ 200-300 บาท จ้องขออนุโมทนากับคุณแม่นามสกุลอุ่นใจ๋ ไปบ้านศพแม่แหลง แล้วก็มาแวะตะวานี่นะ กับลูกกับหลาน มัดมือมัดหยัง มัดมือตื้อขวัญ มอบของตี้ระลึก ก็ขอแม่หวานใจ๋อุ่นใจ๋นะ ได้อายุ 80 ป๋ายละ 84 ละ อยากจะมาไหว้มาสาตุ๊ลุงก็ได้มาปะมาปบแล้ว ต้องขอขอบคุณอนุโมทนามา ณ โอกาสนี้ตวย เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางก็ได้มาปะมาปบ ขอหื้อท่านตังหลายจงมีโจคมีชัย กึ๊ดใดสมความมุ่งมาดความปรารถนา คือประกอบไปด้วยจตุรพิธพรชัยทั้งสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีก๋านเหมือนกั๋น ทุกรูป ทุกท่าน ทุกคน รายก๋านธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร